前一站爆出有名个賣場進口美國類食品出問題。同政府按算放養日本進口草莓農藥殘留這兜新聞，再過一擺帶起消費者對有兜農產食安个焦慮。其實臺灣本地都有好食又安全个梅，國產梅不止安全，乜當萋。食臺灣梅，除了支持臺灣个農業以外，還係當時行个跈著減碳行動个綠色浪潮。來看邱月華同羅進典个報導。 有名个美食大賣場，進口个冷凍綜合莓果个食品，分高雄市衛生局驗著有A型肝炎病毒。 經衛福部食藥署指示審酌違規事實所造成的影響規模、嚴重程度及相關情節，綜合評價後，依違反食品安全衛生法第15條暨44條規定，加重裁罰750萬元，不合格產品沒入銷毀。驗著有A型肝炎病毒个莓果又再加一項。 冷凍藍莓的這產品，是在邊境被我們檢測出來的，所以我才說那就暫時停止那個好市多的這些莓果的進口。 這兜驗著有問題个莓果，就算劃加重啊，無就係以後不准再進口了。毋過等到消費者知了，早就食落肚了，因為產品已經賣出了1.7萬公斤。 我應該在源頭的時候，只要有疑慮，就應該告訴消費者說，暫時先不要吃。 進口个莓果食品又出問題，同時大約有4115公斤有病毒个草莓入到市場項去了。 它的進貨量是1546包，好，那它我們去抽的時候，哦，因為它已經放在這個下架到它的專區去了，哈，所以當時的庫存量是33包。 這幾擺美食大賣場驗著有A型肝炎病毒个莓果類个產品當中，科克蘭綜合莓產地係智利，科克蘭冷凍藍莓產地係美國，科克蘭冷凍草莓則係墨西哥生產个。產地無相同，儕攏驗著有A型肝炎病毒，係仰仔會驗著个，還愛再查。 污染來源到底是採收，還是在保存，還是在處理過程當中？就是或者說有沒有可能是水源的污染？就是說這個污染源可能還是要釐清啊。 進口个食品麼个時節會出問題？消費者除忒等相關單位驗著了，再罰業者，還過下架有問題个產品以外，𠊎等在食落肚進前，還做得做麼个呢？下晝3點，農民將一車一車个梅仔送到信義鄉農會个梅仔加工廠去。農會个工作人員開始無閒洎杈。 夢工廠這邊所扮演的一個角色啊，吼，就是居中啊，吼，調節我們產地的一個失衡的一個面臨的一個問題。 邱禮邦將大大細細个梅仔摎摎共下，一概攏交信義鄉農會收購。問佢仰毋將較大粒个、價數較好个擇出來，直接賣分消費者，較賺有錢呢？ 這下都無供應啊，啊無供應，吼，啊都貴啊，交農會啊。啊無𠊎兜乜知啊，這市場當好價，這市場這最高還到170啊。啊𠊎兜摘落這正30零个銀定啊。 這做酒个啦。 哦，好香哦。 嘿，這做酒个，該15个銀。 都無價係無？這个都無價。 15个銀還好，還多得啦，你買个，差來了還有15个銀，啊無麼，你愛賭無麼生，哦，無人啊，你愛賭麼生。 係無欠工，一般來講，農民攏會將較大粒个青梅交販仔，細較薄个就交到農會个梅仔加工廠去，恁呢收入就較過好。 交農會吼較方便啦，啊人家搞，愛搞該飯仔吼，愛過清飯仔，麻煩。搞農會較單純啦，較單純啦。啊搞飯仔吼，該飯仔會嫌東嫌西啊。大隻个佢都愛大隻个，細隻个佢都無愛你。 工廠我們所收集的一個原物料，就符合我們所需的一個加工的一個用途性。果粒如果比較偏大的，我們也是鼓勵它以我們的一個大宗的一個消費市場共同運銷啊，去做拍賣銷售，收益點的話會比較高。 信義鄉農會个梅仔加工廠，逐年收購大約200到400公噸个梅仔，大約佔全鄉个15%到25%。毋過農會收購乜係有條件个哦。 我們梅子夢工廠這邊的收購的一些標準，就是一定，第一個就是說我們的會員或者是我們產銷班的班員以外呢，我們這邊還是會在採購期的大概1個月前，我們會召集我們所有鄉內的產銷班的班長來這邊做一個收購的會議，宣導說你的用藥標準一定要符合。我們農會這邊在收購的時候呢，會做一個，我們就是會做一個快篩，針對那個農藥殘留。 送來个梅仔特別愛採樣，送到檢驗室去化驗。毋驚麻煩个看等，就係愛保證收購來个梅仔攏係安全無問題个。有人無閒仔在收購，有人在將梅仔分級，機器轟隆轟隆轟隆轟个音響，緊在洗梅仔。殺青過後，再過看佢有幾熟仔，做出無相同个產品。歸个梅仔產季，信義鄉農會个工作人員壓力已經一等大了。毋過，佢等還係無停放忒，愛完備社會。 看到該社區裡背當多人都跳出來吼，來做該午餐啊、晚餐，這兩餐吼，分該老人家來食。農會這會想到講，頭擺佢當做該農園都烘焙个，嘛做得摎這片个梅仔送過去，分佢兜來做該烏梅，大家有收入吼，所以才能夠繼續造福社區跟老人。 將一箱一箱个梅仔搬到車仔項去，這兜梅仔攏係愛送到離信義鄉有40零公里恁遠个中寮鄉牛眼林福利協會去焙做烏梅仔。 信義鄉農會就是願意那麼遠吼，載青梅來到這裡，讓我們加工吼。其實他們很有愛心，但是說他們給別人代工的話，吼，啊，就自己賺的錢。然後呢，給福利協會代工賺的錢吼，我們福利協會就投入吼，做公益吼。青梅正送啊到，牛眼林福利協會个工作人員就趕緊拿去洗。梅仔愛焙做烏梅，一等多工，愛洗、愛蒸過正做得焙，至少愛6日正焙得成。 欲做真正的台灣的烏梅，哦，因為咱台灣的烏梅大部分都是進口嘛，啊，所以講欲研發吼，真正吼，青梅直接濃縮的烏梅，所以講彼个時陣就開始來這開發，開發了後吼，轉去吼，啊，做加工了後，彼个飲料相當不錯啊。所以說，就每一年吼，就一直在烘烏梅。 協會同農會配合焙烏梅已經10過年了，恁辛苦賺到个錢，一概攏係愛拿來做社會公益个。 我們已經送便當，送200多萬個便當了吼，20年以來，哦，啊，還有就是說，我們還有做的老人日間照顧啦，吼，簡易居家服務啦，還有一些老人的清洗工作這些，所以說長期以來，我們都是在做社會公益。 信義鄉農會个總幹事同協會个總幹事攏講，恁呢做毋係戇啦，係愛一等莊下个人有錢好賺，恁呢社區正會有能力照顧還較弱勢个人。共樣會同社會責任㧡起來个還有佢，梅仔加工廠个頭家娘黃桂香。 就一些農民吼，我覺得他們比我更可憐，因為我們做生意嘛，就是說你隨便動都有一碗飯吃啊，那農民就是靠那一些梅子而已啊。 舊日大地同該年仔，自家乜係受災戶，佢還係齧等牙根去貸款來買農民个梅仔，因為梅仔一年就一收，堵著恁大个災難，梅仔再賣毋出去，日仔又異難挨仔。自家乜有種梅仔，黃桂香一定清楚。 啊，就摎該賣糖个吼，𠊎講，若个糖吼，做得分𠊎借無？𠊎這下無錢啊，啊梅仔異多啦。啊該賣糖个人就講，好啦好啦好啦，你个黃桂香，𠊎个毋係講無贖啊吼。 已經苦到連買糖滷梅个錢都無了，還堵著詐騙。 有个人吼，還拿𠊎个梅吼，啊拿拿佢第一擺來就拿現金分你，第二擺拿現金分你，第三擺他就喊盡多个梅，啊這下規个梅拿去，𠊎去支票放到銀行以後吼，就無了，就跳票了。 支票跳票仔，黃桂香姑不將去標會仔還錢，又分人倒會仔。佢講佢當時揹債揹到徛毋敢。毋過恁苦，佢還係頭清清仔應做，因為佢知啊，梅仔工廠係橫扛，就會影響到盡多農民个生活。 這下就貨款啊，那個匯錢啊，就500過萬。啊就背背背就，𠊎講吼，人做8個小時，𠊎是做16個小時，都還不會說那個，啊就這樣緊做緊做，做到該錢還忒了啊。 對收梅仔係毋驚毋怕，毋過一定愛用有機个來種，係黃桂香唯一个要求。 然後人若無食藥吼，佢乜較細隻一滴仔，𠊎講該毋怕啦。佢乜會該烏斑一滴仔乜毋怕啦。𠊎講你就摘下來，𠊎就歸下收恁樣啦。食藥都食到毋好啊！𠊎頭家就𠊎梅仔園盡多，15公頃，一禮拜佢就食樹頂，一禮拜就食該地泥下个打草劑，啊，後尾就肝病了啊！𠊎想講吼，啊，乜做毋得啊！你食个毋好，別儕食个乜毋好，啊，你就愛顧自家，乜愛顧該消費者啊！啊，所以𠊎就20年前，20年了，𠊎就無愛打藥个。 會恁要求就係希望對源頭來看等，乜因為恁呢，黃桂香在競爭恁激烈个梅仔市場，尋著了同自家个想法相同个人客。 盡多个梅，啊，你若愛賣分𠊎，做毋得食藥个，𠊎會去摘來驗該農藥啊，啊，驗有吼，都無愛收了啦。義美食品啊，吼，該主婦聯盟，佢乜愛盡多該有機無毒，恁樣就好个啊。𠊎講吼，都大家食个乜安全啦。無論係特別个檢驗，也係堅持用有機，就係愛消費者食著安心。其實，臺灣本土个農產品，無論係在生產也係檢驗个法規，對食安个把關攏盡嚴。消費者係用食當令、食在地做買東西个原則，毋單淨食物个里程毋會恁遠，乜達到了減碳个目的，對地方个農業、土地、環境攏好。最重要个係大家攏安心。